really wanted this kind of a lighting element. ఇది battery operated ఉంది and it says inspire. So ఇది నా లివింగ్ రూమ్కి తీసుకున్నాను అనమాట. ఇట్ లుక్స్ వెరీ స్మార్ట్ అండ్ ట్రస్ట్ మీ ఇట్ వాస్ జస్ట్ ఫర్ $16 or $20 గైజ్. సో దట్ ఈస్ అ త్రో అవే ప్రైస్ కదా, డిస్కౌంట్ లేకపోయినా కూడా నేను తీసేసుకున్నాను. ఓన్లీ థింగ్ వాళ్ళకి ఫ్లైట్ ప్యాకేజింగ్ లేదు గైజ్. సో ఏది బబుల్ ర్యాప్ అదంతా ఇవ్వకుండా జస్ట్ నార్మల్గా ఇలా ఇచ్చేసారు. అండ్ దిస్ ఈస్ అ వెరీ క్యూట్ ఆర్టిఫాక్ట్. యూ ఆల్ నో దట్ నాకు బర్డ్ ఆర్టిఫాక్ట్స్ చాలా ఇష్టం. ఇది కూడా బర్డే, బట్ ఇట్స్ లైక్ అన్ ఆరిగామీ బర్డ్. కొంచెం అలా abstract ఉంది కదా. సో నా బెడ్రూమ్లో ఇది బాగా మ్యాచ్ అవుతుంది బికాజ్ నా బెడ్రూమ్ ఈజ్ ఆల్ అబౌట్ గ్రేస్, బ్లూస్ అండ్ వైట్స్ అనమాట. సో దాంట్లో ఇది బాగా మ్యాచ్ అవుతుందని తీసుకున్నాను.